วัสดีเด้อพี่น้อง มื้อนี้ผู้ไทกะเลิงมาเลี้ยงงัวตามเคย มางานเลี้ยง เลี้ยงงัวเลาะท่ง เอางัวมากินผักบุ้ง บำรุงสายตา โอ้ย มาขลุ่มเถอะเด้ งัวกินผักบุ้ง กินดีเถอะเด้ ผักบุ้งก็ได้ เอานำไปสู่บำรุงสายตา เลี้ยงงัวเลาะท่งพี่น้องเอ้ย มื้อนี้ งัวเลาะท่งแถวตีนบ้านนี่มื้อนี้ ยานเห็นชาวบ้านหาขุดกบขุดปูอยู่แถวน่ะ ได้บ่อยู่แถวน่ะ ยานเดี๋ยวสิพาไปเบิ่ง หมานบ่ มีแต่หมานกบหั่น ตรงไหนเขาโกนพูน เข้าหรือโต บ่นะ เรียกโตกบ กบไปได้สี่โตหนึ่งอะ โอ้ ส่ำกันกับเอื้อยก็ได้ เขาได้โกนก่อนนี่ เอากะปูน้อยก่อนนะ นั่นลุมบ่อนเขาโกนนี่ เขาโกนก่อนแล้ว อู้ กบกันจักโต สี่ห้าโต กบสี่ห้าโต เฮ้ย กบน้อย กะปูกับพวกจังตัวน้อยจัง จ้ะ ยังตัวใหญ่ ตัวน้อยๆ ยังกิน ตัวโปรตีนนี่กะปูก็ได้ เก่าสิใหญ่ เอ้ย นี่รุ่นน้อยนี่มันเคยนัดกบกับรุ่นนี้แหละ รุ่นพวกมันห้องยานี่ดินี่ กบกับนี่ใหญ่ รุ่นน้อยยังวะ นี่กับพะเลิน มันพี่หนังได้จักโตกบ ได้อยู่ได้ ได้อยู่ เจ็ดแปดโตแล้วล่ะ โอ้ มึงหลายกว่าหมู่แท้ ว่าเป็นเอื้อยหมู่แล้วก็ได้ เขาเอื้อยหมู่หลายกว่าหมู่ สองก็ได้ได้ โอ้ โอ้ หนักคึกๆ โอ้ หนักนะกะปู หนักกะปูพร้อมบ่ได้นี่ กบเจ็ดแปดโต โอ้ กบมันแต่ละยามนี่ ขี้ไก่ ขี้ไก่บ่ ขี้ไก่ก็ไหวเท่าไหร่ขี้ไก่ เซิร์นี่หลงเราก็ค่อย โอ้ มันก็ไต่ไปพร้อมแล้ว ลักไต่ไปพร้อมได้นี่ โอ้ย มีตีนก็มีฮากมัน มันก็ไต่ไปแล้ว ลักไต่ไปเนาะ ดึงหูนี่ก็เด้อ เหนียวเหนียวได้หัก หูนั่นผัดไปซ่อนสองหุ่น กบ 100 กว่านี่แหละ 130 40 นี่แหละ โอ้ย เบิ่งแน่ หักอดเอาซื่อๆ ได้นี่ อดเอานั่น ห้ามมันได้ สับแตะแล้วบ่ บ่ ฉันไม่สับ นั่น ฮะ กบบ่แท้ ซ่อนกบได้ กบ นั่น มานี่ได้ เอ้ย ใหญ่ อ้าว หูมันยังลงไปอยู่เฮ้ย แต่ที่ฉันก้มมันค่ะ คุณเอาก็ สุดแท้ พูดยังลงไปอยู่ได้ปะ ว้าย มันเนี่ยซ่องซ้อนผุดบ่อหั่น ยังลงไปอยู่ ยังลงไปอยู่ เทิงแล้วว่าจะดึงให้ก็ยังลงไปอยู่ กะปูก็ตัวใหญ่ๆ สิสุดเฮียนแล้วบ่เดี๋ยวนี้ โอ้ย ยังมีทันเทิงอยู่ โอ้ย เอาขึ้นมาเถิด เชื่อหนูใช่ไหม ยังลงไปอยู่เบิ่ง โอ้โห เทิงมันอยู่บ่สนาโคเทิงเห็นแล้วเฮ้ย มันมียอมได้แล้วก็เห็นแล้วเนาะ มันยังเป็นพงไป มียอม นำเอาจนได้แล้วมื้อนี้ ว้าย เพลงกับเพลง มือกับมืออยู่นี่ละ โอ้ย จะว่าสิสุดแหน ว้าย โอ้ ลางเทื่อก็ฮูมองพุ้น สองลีได้บ่ป้า สองตัวอีก โอ้ย มาหมานแท้หั่นนี่ นี่ เออ ได้สอง ได้หลายดอก โอ้ย สองลีได้ ได้พอเราเอาหญ้า นั่นกะปูก็เอานั่น เอาดอก ตัวใหญ่ นี่กะปูน้อยตัวหนึ่งอยู่นี่ น้อยหนึ่งดอกนี่ โอ้ย เอ้ย น้อยเรามีเอาแล้ว น้อยนั่น เฮ็ดนามีลงบ่ บอนเขาก้นนี่ เป็นเอื้อยหมู่เขาปั่นเฮือหลายกว่าหมู่ ผู้น้องเอามีหลายเหลือผู้ละสี่ห้าตัว โอ้ย นั่นมือละโลละโลนั่น นั่น บ่ เราแต่เก่ง มื้อวานนี่ก็ได้โล ข้อยน่ะได้จักโต มื้อวานนี่ ได้ 10 นี่ละ เอาเลย ได้เก้าหนึ่งได้หวานนี่ได้ แต่คนหนาเขาอีจันหวานนี่นะ นี่ตัวนี่แล้วเฮ้ย กะปูกันนี่เนี่ย เนี่ย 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 นี่ มาในนี่ได้ห้าแล้วได้เฮ้ย ได้ห้า เนื้อหูละซองละซองเลยเนาะ เออ มันก็ได้ เราได้สามหูได้ห้าตัว แล้ว ตัวนี้ก็มีเลิกอีกใช่บ่เฮ้ย คนเบิ่ง มันอันเขาทมมันนั่น มันเป็นอะไร เออ เขาก้นน่ะ ไฮ่นี่มันเหนียวเว้ย เออ ถือไปนำไม่ขอดไฮ่ก็ได้ นั่นไฮ่นี่ได้อีกแล้ว ได้ปะปะ เอามานี่แท้วะ ผู้เดียวแต่ผู้เดียวนี่มัน ได้อีกแล้ว หู มันจะมีอยู่นะแจ๋นะ ลุ่มหั่นวะ เดี๋ยวนี้นั่น เออ อย่าไปขุด กะปู ไอ้โยมมาบ้างนี่ แถวนี่ มันยังได้กบมันอยู่นะน้องน้ำนี่ นั่น เดี๋ยว อันก้นกะปู แล้วเถอะ ผู้อยู่กรุงเทพฯ พู้นแหละเบิ่งเขาเห็นแล้ว โอ้โห อีแม่ข้อยเนาะ อันนี้เขาว่า เออ แม่นอยู่นั่นแล้ว อู้ยาย อยู่ที่ว่ามื้อแลงนี่ โตมาใหญ่แล้ว เออ เขาผู้อยู่กรุงเทพฯ กรุงไทย อยู่เมืองนอกเมืองนาเบิ่ง เออ เป็นคนบอก ปูนก็เป็นคนสิว่าแล้ว อยู่มือเด้ ว่าหาขุดนำเขาเด้อ แล้วหั่นน่ะ ลางคน สิว่าสิมาได้สิมา สิมานี่สิลงมาอยู่ มันจะว่าอยู่มาหาคนพ่อมันขี้ดินเหนียวแท้ๆ นี่ ไปเบิ่งไฮ่กะไฮ่ปะโถ เออ คนเบิ่งแล้วเพิ่นไฮ่ ถือไปนำมันขอนไฮ่ก็ได้ เออ ถือไปนำบ่ ถือไปนำ หมดบันไฮหรือละ มันหมดแล้ว บ้านเป็นขี้ดินทรายหมดแล้ว แต่อันกะปู พอดีตำบักหุ่งอันส่ำนั่น ดองตำบักหุ่งน้อยๆ นี่ ส่ำนี้เนาะ พอดี พักเที่ยงกินข้าวแล้ว เพิ่มพลังเขาได้บัดนี้ เพิ่มพลังฮับกบฮับเขต หายเป็นโตบ่เลย หายไปแล้วเลย หายให้ทาง กบนะ บ่ได้ทั้งกบทั้งกะปูนี่นะ กะปู ข้อยสิมีเป็นโตด้วย ข้อย ไม่ได้หายเป็นโตแล้ว เขาผ่านไปหมดแล้ว เนาะ ชาวบ้านก็ซ้ำชมชาวบ้านแล้ว ก็เอา ชาวบ้านก็ห้ามเสียงได้ค่อย อย่าได้ร้ายนะ มาแล้วมันจะชม ห้ามเสียงได้ค่อย โอ้เอ๊ะ ตัวกะปู เขาหายถึงว่าตัวละบาทก็จังว่า จักแล้ว มีได้นับเป็นโต เด้อ บางคนเขาหายเขารับซื้อแต่ตัวละบาท ตัวที่ กล้านับเขาได้คัน ค่อยมีกล้านับได้ค่อย เอาเถอะโลดเด้อ กล้านับเขาตัวละบาทก็แล้วก็ได้แล้วก็ได้ แล้วตัวธรรมดานะวะ ตัวละบาท กินตุ่มไล่ แม่น มันอันนั้น แม่นนะ ตัวละบาท ก็มานี่นะเขาให้เจ็ดโตเพื่อแปดโตนี่เด้ อันละ 20 บาทเขาก็ซื้อถุงเนี่ย เขาให้นะ เพราะว่าเขาเอาเฮานะก็ตัวละบาทก็เป็นกำไรอีกเนาะ เออ ตัวใหญ่เนี่ยเขามีฮอดเจ็ดซ้ำ แม่นอยู่ เขาซื้อถุงให้ กินข้าวเที่ยงแล้วบ่ ยัง ซื้อเขากินร้อนเลยนะ หาแต่ปูได้หาวันนี้ แน่ ชุดแล้ว ได้ซ้ำ บ่ โอ้นี่ หูเป่า ปูกับกบนำเขาดอก หูเป่าก็ได้อันนี้ เออ จะได้หอดน้องล่ะ จะได้หอดน้องละมาน มาแต่นี่เอาอีกแล้ว โอ้ นี่กูเอาอีกแล้ว เมื่อวานนี่ก็ได้ ประมาณ จะน้องอยู่แล้ว มึงก็ได้จะน้องกินแล้วก็อยู่ อ๋อ ผิดเวลาบ่ล่ะมื้อนี้วะ เก่านั่นละ เวลาเก่าอยู่ เวลาเก่าอยู่ เฮาคิดแต่ถุงใหม่มาเมื่อ เฮ้ย ถุงนี้มันบ่ขนาด เอาถุงเก่าๆ น่ะแม่น ถุงมันนั่น ใส่ถุงมือนี่มันนี่ สับแล้วมันบ่ มันนี่เนาะ อย่าว่ามีมันโทรศัพท์นี่แหละ โอ้ย เห็นว่ะ โอ้ กะปูก็ได้ กบเขียดนา กบก็ได้ เอาสำเหลือเนาะ เอาสำเหลือ นี่ ใส่เข้าไป กะปูนะ ตลาดมื้ออื่นนี่น่ะ เห็นแต่กะปู หยาบย่างแล้ว ใหญ่เครื่อง เมา คนเฮาใหญ่เครื่อง ใหญ่เครื่องก็ไปตลาดบ่ โอ้ ต่อ กินเดี๋ยวหมอเจ้าไปให้เลยหั่น บ่ ใหญ่เครื่องเอา เออ เราหลับเอา เราจะไปทะลุหลาว เราจะดองไว้ เราทำยุ้ย เราว่ายุ้ยสิมา โอ้ย บางคนแน่ ฮะ เออ ก็เราก็ได้ปะ จังว่าล่ะ เห็นแต่หกคุ้มพุ่นน่ะ โอ้ย มีได้เป็นกิโล สิไปเสือกบอยู่นี่ เออ ได้ลำพุ่นเนาะ พุ่นน่ะ เห็นแต่ลุ่ม กูสิมาคัดเทศกูสิลงแต่นี่แล้ว กูไปแต่มื้ออื่นนั่น กันหกกันให้เลย กูไปแล้ว อย่าลำกูอย่างวะ บัดเทื่อหน้าละมาขุดอันเก่านี่ เขตนา บางทีเฮามาส้น เขตน้อยแล้วบาด เขตนา เขตน้อยเฮาส้นแล้วบาดนี้ โง่อยู่ อยู่บ่โง่นั่น เบิ่งกับโง่นั่น เห็นอยู่นั่นเด้ โง่เฮาก็ได้ รุ่นตะพวกคนเขตอยู่นี่แหละ รุ่นตะเลย ไปก่อน ขนาดไปซ่องเบิ่งมันก่อนน่ะ เด็ดน่ะ กินผักบุ้งหั่นโง่ก็ได้บำรุงสายตา โง่ก็อยู่กินแต่ไฮ่เดียวนี่ อยู่กินผักบุ้ง ผักบุ้งหลายไฮ่นาไฮ่นี่ แต่ว่าโง่อยู่กินอยู่แต่ไฮ่เดียวนี่ กินผักบุ้ง บำรุงสายตา ขอบคุณเด้อพี่น้องผู้ที่เข้ามาเบิ่งมาชม เอาไว้พบพ้อกันคลิปหน้าเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อ สวัสดีครับ